제가 요 논문을 쓰면서 요거를 C1 영역으로 해서 이렇게 알루미늄하고 SiO2가 전권 부분을 C1 영역으로 하고 요 대각선에 있는 걸 알루미늄하고 비석이 많은 쪽을 C2 영역으로 해가지고 제가 두 가지 실험을 했어요. 그리고 이제 여기다가 해가지고 갈색 산화물을 한 가지씩 제가 섞어봤거든요. 근데 이거는 이제 C1 영역이에요. C1 영역에서 이렇게 해놨더니 C2 영역에서는 이렇게 했어요. 첫 번째는 3시간으로만 갖고 C1 영역으로 C2 영역을 해봤더니 C1 영역에서는 굉장히 결정이 많이 나왔어요. C1 영역에서는 결정이 적게 나오고 그래서 C1 영역에다 이게 너무 많이 나왔기 때문에 1시간으로 줄여봤어요. 그랬더니 확실히 결정이 적게 되더라고요. 그리고 C2 영역에서는 이게 적게 나와가지고 시간을 5시간 7시간, 9시간을 잡았어요. 그랬더니 7시간이 넘어가니까 굉장히 다양하게 많이 덮이듯이 피었는데 저도 처음에는 이 결정이 별로 예쁘지가 않더라고요. 근데 보니까 계속 보니까 이것도 굉장히 나름대로 많이 사용할 수가 있겠더라고요. 이렇게 잘 섞고 그리고 이제 여기다가 제일 내가 마음에 드는 거에다 또 한 가지씩 더 섞어봤거든요. 섞어봤더니 더 예쁜 색들을 발견할 수가 있어요. 그러니까 요거는 요즘 여기서 가장 잘 나온 코발트에다가 철을 섞어보고 동을 섞어보고 망가를 섞어보고 니켈을 섞어봤더니 이런 분위기에 또 이렇게 또 나오더라고요. 여기는 또 철에다가 코발트하고 망간하고 순서대로 이제 동하고 니켈을 섞었더니 이런 분위기가 나왔죠. 그리고 여기다가 이제 3가지를 섞어보면은 철이 좀 다양하게 발생하기 때문에 철을 고정을 시켰어요. 철을 고정을 시키고 거기다 니켈에다가 다시 동하고 망간하고 코발트 붓고 여기다는 철을 하고 망간하고 고정시키고 동하고 코발트하고 니켈 이런 식으로 했더니 또 3가지 발생물도 굉장히 또 다양한 색으로 나오더라고요. 이렇게. 그런데 제가 이걸 이제 실험을 하면서 산화물을 그러니까 산화물이 많이 들어가면은 이 디옥사이드 결정에 그렇게 좋은 영향을 안 주더라고요. 색상도 굉장히 모르겠어요. 뭐 개인의 취향에 따라 좀 다르겠지만 이거는 망간하고 동이 5% 3% 이상이 들어가 보니까 제가 보기에는 결정이 디옥사이드 결정인지 아닌지 확실히 모르겠지만 모양이 좀 달라도 아닌 것 같기도 하고 색이 굉장히 탁하게 나오더라고요. 저는 회화적인 분위기가 나오는 색을 찾으려고 이 실험을 했는데 이런 식의 색깔이 나왔고요. 이거는 여기서는 주로 제가 한 거는 C1 영역에서 1시간에서 잡았거든요. 근데 이거는 지금 나름대로 저는 처음에 이렇게 잔잔하게 빛이 굉장히 마음에 들어서 C2 영역에서 한번 제가 해봤어요. 그거는 또 굉장히 이렇게 잔잔한 결정이 되더라고요. 그래서 다른 제품을 가지고 말해봤고 뭐 한 가지 많아서 그거는 그래서 이렇게 제가 이거를 산화물을 이렇게 넣어보니까 제가 이제 작업을 할 때 이렇게 저는 좀 이렇게 회화적인 느낌이 나는 작업을 하려고 했기 때문에 이 산화물이 이렇게 퍼센티지가 함량이 많은 것보다는 함량이 적은 거일 때 제 나름대로 제 색깔을 그쪽으로 사준 것 같아요. 예. 질문 있으면